খাইতায়? আমি খাইয়ার তো, খাইয়ার। আইজ কিতা অইলো দেখি, মানুষ নু একবারে কম আইলা দেখি। না, না, সকালে আইছলো চাইর পাঁচজন। আচ্ছা। তারারে বুঝ দিয়া দিলাইছি। বালা করছো, বালা করছো। ওই, আর আকাশর অবস্থা বালা না, মেঘও গাইতো পারে, আখতা দেশা বালা, বুঝছো নি? না, আমি কই মানুষ নু আইলা না নি, প্রত্যেক দিন তো ইলা লাইন থাকইন, লাইন থাকইন। আইছলো সকালে। আর ও যে কয়দিন থাকি মেঘও দিয়া তো আরো দিছে জমিন উমিন সারা বুড়াইয়া, বুঝছো না নি? হয়, হয়। ওইটা মানেও কিতা করতা কও, মানুরেও কিতা কইতায়? কিতা কইতায়? আর নিজে একলা কত চাওয়া চিতা করতায়। আর ওই যে, ওইগু এখন বেটাইমি আয় কিতার লাগি? জমিদার সাব, বালা আছইন নি? ওই আছি, বালা আছি, কিতা অইছে বা? কিতা অইছে বলতে জমিদার সাবরে কই, থুড়া একটা সমস্যার মাঝে পড়ি গেছি। কিতা সমস্যা? সমস্যা ছাড়া তো তুমি কান্দা লও না রে বাবা, কিতা অইছে? জমিদার সাবরে কইয়ার, আইজ দুই তিনটা দিন থাকি আমার একটা ফুড়ির বড় শরীর খারাপ, বুঝছইন নি? আচ্ছা। আর হসপিটাল তো আপনে দেখরা, আমার বাড়ি থাকি কত দূর, এখান গাড়ি নাই, সাইকেল নাই, কেমনে যে লইয়া যাইতাম। তো কইছলাম আমি যদি থুড়া একটা কিছু ব্যবস্থা করা সাহায্য করইন। বুঝবাইছি, বুঝবাইছি, বুঝবাইছি। ওই হাসপাতাল ইখান আমরার গাঁও থাকি 6 মাইল দূর ওই। হয়, হয়। তুমারে কত করি কইলাম বুলি এখান হাসপাতাল করিলাই গাঁওর মাঝে। তুমার খালি পয়সার চিন্তা, অত পয়সা দি কিতা করতায়? মানে তো সুযোগ সুবিধা পাইলা অনেও যাও চাই। আচ্ছা, ও কেমন পয়সার দরকার? জমিদার সাবরে কইয়ার, পয়সা তো আপনে কিছু দিবা আমি জানি, আর দয়া করিয়া যদি আমার এখান গাড়ির ব্যবস্থা বা কিছু একটা ব্যবস্থা করিয়া দিতা, তে মনে আমার বাচ্চাটারে লইয়া হসপিটাল যাইতাম পারলাম অনে। ও তো মাইলাই, এখন কও, এখন গাড়ি গুড়ি এখান খানো পাইতায়, খানো ভাই কিতা করতা, জুয়েলরে দিয়া কইতাম নি, ও গুড়ার গাড়ি ওখান লইয়া যাইতো কি না কিতা? ওই, ওই, জুয়েলরে ডাক দাও, কও। ও জুয়েল খানো রে, ও জুয়েল। ও ভাই আও যাই, ও ভাই আও। ই গুতায় কিতা করে, সারাদিন সান্ডার লাগান খালি গরো। সকাল সকাল ডাক দিলা রে। ও হুনো, ও হুনো, বেল দুই পরি রক্ত দেখে সকাল সকাল কর। এক কাম করো, পয়সা আছে নি জেবো কিছু? আছে, আছে। তে এক কাম, ও বেটারে টেকা 700-800 দিও আর যাও, অন থাকি গুড়া গু বার করিয়া, গুড়ার গাড়ি দি বেটার ফুড়িগু লইয়া হাসপাতাল তুলা যাইতো, যাও লোককানে, যাও। আচ্ছা, ঠিক আছে, আমি যাই। যাও। বিছনা না তুলিও। আচ্ছা, যা। চিন্তা করছো নি? আচ্ছা, জমিদার সাব, যাই গি বড় বালা অইছে রে বা, বুঝছো নি? আমার মাথাত চুলও নাই, যত সাহায্য আপনে আমারে করছইন, ওই যে, বুঝছো নি? ওই যে রে বাবা, ওই আল্লায় যে তুমার বালা করুক। আচ্ছা, ওই যে তারিফ হুনা আমার পছন্দ নাই, বুঝছো নি? চাইয়া চিতি যাইও, খেয়াল করি যাইও। আচ্ছা, আল্লায় তো সব মানুষরেউ বানাইছইন। ওই, ওই। তে মানুষর মধ্যে অত তফাত কেনে রাখলা? কেউ অত ধনী, কেউ অত গরিব। ও, হাছা তো মাত ইখান ফালাইবা না, ইখান আমিও চিন্তা করি, আমিও চিন্তা করি, হাছা তো বানাইলাও যখন আল্লায় সবরে, তে তো এক নমুনার বানাইতা আছলা। ওই, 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 ইখান আমারও মাথাত বুঝো হামায় না, আমারও বুঝো পড়ে না। বানানেওয়ালায় বানাইছইন, দেনেওয়ালায় দিছইন। অইলে এর বাদেও মানষর মাঝে কিতার লাগি অত তফাত? কেউ ধনী, কেউ গরিব। আমারও খুব দুখ লাগে দেখিয়াও যে গাঁওর মানুষ, ইতার দুখ দরদ দেখি আমারও খুব কষ্ট লাগে। যেছা তাও আমরার আনিস আছে নানি, আমার চামচা যে আনিস, ওগুরে জিকাইমু, ওগে কিছু দূর পার জানে, ওটা কইতো পারবো, কইতো পারবো, কইয়া দিবো, দেখি তার গেছে কুনু নি বুঝ মিলে। ইতা আটতায় রাস্তাঘাটে, বুঝছো না? ইবা রাস্তাঘাটে আটি আরলেউ ও ঋণদারে পাইলাইন। জমিদার বাড়ি, অনো চামচামি করিয়া টেকা পাইলায় 6000 আর 7000, ঋণ মারতে মারতে মাথা খারাপ, বুঝছো? আর বিয়ান তো সকালে উঠিয়া যাওয়া লাগে। ঋণদারর জ্বালায় আর মোটে আরাম পাই না। ও বেটা, ও বেটা, বাতিজা, বাতিজা, হুনি যা বেটা, ও বেটা, ও বেটা, বাতিজা, হুনি যা বেটা, ও বেটা, ও বেটা, হুনি যা রে, ও বাবা, হুনি যা, পয়সা দিস না, উবা রে বাবা, তোরে তো আমি কতদিন ধরি তুকাইয়া পাইয়ার না। ইতা অবস্থা কিতা তোর? ইয়া আল্লাহ। কে বেটা, তুমারে তো আমি চিনলাম না, জীবনে চিনি না, মাত কথা কিছু চিনা চিনা লাগে। কে, তুমার নাম কিতা? এখন চিন্তায় নাই রে বা, এখন চিন্তায় না, চাচা চাচা কইয়া বাশ হারাইছলা, টেকা ইগু নিছলা, এখন চিন্তায় না, টেকা দিলেই বা করে, এখন হাউরি লিছো। আমার চেহারা পাল্টি গেছে নি? ও হো, আচ্ছা নি বা, ও আমি চিনছি, আচ্ছা রে বা, ইতা কিছু চকুত সমস্যা আইছে, বুঝছো নি? ও পড়ি গেছলাম, পড়িয়া আর ও চকুত কুচা খাইলছি, ডালেকে কুচা মারি, চকুত ওটা অপারেশন করিয়া পয়সা টয়সা শেষ। ইতা চউখে দেখ, মানে চাই আর কিন্তু চউখে দেখি না, তিরিমিরি তিরিমিরি দেখি। শুনা বাবা, একটা হুনো, ই তুমার গতবারই হুন্না মাতিতা বাদ দেও। এখন চাচারে চিন্তায় না বুঝাইছি, এখন পয়সাটা দিবায় কুনদিন? তুমি একটা তারিখ দেও, আমার পয়সাটা দিয়া যাও। ও দিলাইমু, ও দিলাইমু বেটা, ও তো দিলাইমু, ও দিলাইমু, ও টেকা পাইয়া দিলাইমু। ও বেটা দিতরায় তো ইতা আইজ ক বছর তাই এগুন দিতরায় খালি। ও দিলাইবা কইয়া তুমার আইজ কয় বছর যার, তুমি এখন আমারে চিনোও না দেখা যায়। ও বছর গেছে না বেটা, মাত্র কদিন গেল, ইতা তো ফুসে ফুসে 3 বছর গেছে। দিলাইমু, দিলাইমু, সুদে মূলে দিলাইমু বেটা, ও মাসো দিলাইমু, ও মাসো দিলাইমু বেটা। পয়সা নেওয়ায় তুমার চকুত সমস্যা ধরছে। না। এখন চিনো না। আচ্ছা, হুনো রে বাবা, ও দিলাইমু, কথা দিলাইছি, বাবা রে বাবা। তোরা দুইটা দিন, দুইটা দিন আঙ্গাজ করো বাবা, ভালা আছে। তুমি তো ইলা কত আঙ্গাজ করাইছো রে, তোমার ব্যাপারটা আমি বুঝছি না যে কত তারিখ করলায় তুমি নিজে কও। দিলাইমু, দিলাইমু, দিলাইমু। চাচার কিছু সমস্যা নাই, চাচা, ও কিছু দমর কিছু বেশ কম অই যায়। দিলাইমু, দিলাইমু, পুষ মাসর 22 তারিখ দিলাইমু, ছাড়ো। এখন এক কাম করো, তোমার গেছ থাকি তো আমি টেকাটা লইতে পারিয়ার না, তুমি তো জমিদারের বাড়ি থাকো। আমি জানি জমিদারের বাড়ির লগে লেনদেন বেশি তোমার, আমি তানরে একটা বিচারটা দিয়া দেখমু, তাইন কিতা কইন। আমি এখন আর তোমারে পারছি না, তুমি যখন দিতে পারতায় নায়, দেখি তাইন আমারে কিতা সান্ত্বনা আচ্ছা, দেয়। জমিদাররে কওয়া লাগতো না, দিলাইমু বেটা, দিলাইমু, ও দিলাইমু, ইবা দিলাইমু। দেখিও, আমি কিন্তু ও কথাটা জমিদাররে জানাইয়া রাখমু। আচ্ছা, আসসালামু আলাইকুম। আল্লাহ, দুই হাসলো আমার বেতন কাটাইয়া, হি? কত বড় খন্নাস। যদি জমিদার বাড়ি কই গিয়া বেতন দিতে বেড়াছেড়া করে বেটা, যদি কই দি, জমিদার বেটা কিবা বার্তা যায় কি? আল্লাহ, মারি ফেলাই দিবো বেটায়। আবার কোন দিনদারে নি ভাইলে আর। আদা মানিস, ওগুলো দেখিয়ার নাই 2-4 দিন থাকি। ওই, ওই, কতদিন থাকি তো দেখা যায়। দেখা যার না। আর ই আন্দাজর মেঘ দের, মেঘ দের, খানো গেছে, খানো গিয়া দোষ উস পড়িয়া মরল নি কিতা নি। ও, ও, যাও, ও, যাও, ও যে মানে যে কইন, তোর হায়াত আছে রে ভাই, হায়াত আছে, ও ভাই আও, ও ভাই হিন থাকি বাং দিতরায় কিতার লাগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি, অইছে পয়লা। মাত অইলো গিয়া, আমি বার অইছিলাম বিয়ানি বেলা, আর ও বাড়ি বাড়ি দৌড়িয়া ভাত খাইছি না, খুব পেটো লাগছে। পেটো ভাত মানে খাইছো না নি? জি না, ভাত খাইছি না। চাইরটা ভাতর ব্যবস্থা করো, ঠান্ডা ঠান্ডা অইলে অইবো, যেতা অইলে অইবো। খাই না অইলে পানি দিলে অইবো, লবণ দি খাই দিমু। ও হুনো, ও হুনো, তরকারি, জমিদারর ঘরো তরকারি থাকতো না, তুই কিলা বুঝবায়? বুঝি আর তা, হতা লাগে। আচ্ছা, আমি লইতে। তাইয়া ভাত আছে নি? আছে। আচ্ছা, দেও চাইরটা, দেও, কিতা করবায়, কিতা করবায়? দয়ার সাগর, দয়ার সাগর। ওই যে, ওই যে, আর অত তারিফর কাম নাই। তোরা বইয়া তোরা মাত, দোকান মাততাম, অসুবিধা না অইলে আর দোকান। আয়, আয়, বো, বো, কিতা করবায়? আমি এনে গরিব অইতে পারি, তোমার বাড়ি ভালা দাম পাই। আর এমনে গ্রামো আমার দাম নাই, কুনু 2 মিনিটর দাম দেয় না, কুত্তার দাম দেয় না। আর আপনার বাড়ি গেলে বুঝে আমি জমিদার আড়ি, অত লাগে আমি আই কোনো কোনো, ও আমি কিছু ঝামেলা ধরলে আই না, না, তোমায় না যাই। আপনে দয়ার সাগর, যেলা আপনে আপনার মালকিনি হয়, মাশাআল্লাহ। থুড়া বন্ধ করো না, তুতাখান থুড়া তুস্কো দেও না, যেমনে আরম্ভ করলায়, আমারে কুনতা কইতে দেও না। তুমি আইজ ওদিন থাকি খানো দোয়াই অইছো, আমি কই আছলো মনে কয় মেঘে তুমারে দইয়া নিছে কি খানো, আর ও যে মানে আমারে অত বিচার আচার দিতরা, তোর কথা খালি কইন যে ভাই, বাট ওই খালি কইন মানে তুই ওতা করস, ওতা করস, যে কিতা, ইটা কিতা আরম্ভ করছস তুই? কি তোর মনে মনে কিতা করতে? হয়, আমি কিছু জত পড়ি গেছে, আমার ঘর ওখান কি দোষ পড়ি যায় না নি, আর ঘর এখান নিচে কি ভিতরে দি। কিতা করি হুরুতা পারছি না, আল্লায় বাঁচাইল, আল্লায় বাঁচাইল, তার তোমার দোয়া আছে। হুরুতা কোনো স্লিপ করি বাজু গেছে কি? মাটিয়ে দেখা করে স্লিপ করি বাজু গেছে হুরুতা। আচ্ছা। কিচ্ছু হইছে না। হুরুগুর তুরা অন্য দুঃখ আইছে, কুচা খাইছে, কিচ্ছু না। বেটি যে, বেটির দৌড় দি দিতে পারে যা। কোনো সমস্যা না। আমি আল্লাহ না বাড়িতে আসলাম বিয়ার এক ব্যাপারে। আইয়া দেখি ওই ঘটনা ঘটি গেছে। আর আল্লায় বাঁচাইল তো, আল্লায় বাঁচাইলিছে। শেষ নি এখন? শেষ। পেটো লাগিছে। খাইবায়, খাইবায়। অনো খাসির মাংস আছে মনে কয়। খাইল আনছে, মাছও আনছে। মাছও খাইল ফুরকি থাকি তুলাইছি। ওই। বড় মাছ। ওই, আচ্ছা হুন। তোরে এখান কথা জিগাইতাম, বুঝছত নি? আমি তোরে লাগাল পাইয়ার না। আচ্ছা, কো যাই। আল্লায় তো সারারে আমরারে বানাইছইন না নি? ওই, ওই, সারা। তে এর মাঝে মানর মাঝে অত তফাত কিতার লাগি? কেউ ধনী, কেউ গরিবি, অত বেশ কম কিতার লাগি? ইখানটা কিতার লাগি? থুড়া বুঝ, আমারে বুঝ দে চাই, পারবে নি কইতে? অত আমারে বেহুদা বানাইলে। এখন তোমার যেতা আমারে যেদিন জিকাও, আমি সবতা সুন্দর করি উত্তর দেই। অতার লাগি তুমিও জিকাও। মাত অইলো গিয়া, ইগু তোমারে বুঝাইতে অইলে আমার একটা বুদ্ধি হুনা লাগবো। কিতার বুদ্ধি? আচ্ছা, আমি কই, জিও কইলে ভাই। আমি কালকু তোমারে কইয়ার, কিতা করতায়? না রে, কাইল না, আইজ কও, এখন কও আমারে, আমিও বউত জ্বালাত আছি, ইখান লইয়া আর আমার বেটিও শান্তি দের না, আমার মাথা খাইলার, বউত জ্বালার মাঝে আছি, ঘুমাইতে দের না, বুঝছত নি? ইখান নিজেও বড় চিন্তাত পড়ছি, ইখানর কুনু উত্তর দিতাম পারিয়ার না, তুই এখন কইয়া যা রে ভাই। ওহো, তে তুমি আর শান্তিতে নাই, খাইবার আগে কওয়া লাগবো। আগে কও, আগে কও। আচ্ছা, তে জিও করবায়, কয়টা টেকা আমারে দিবায় এখন। আচ্ছা। আমি এখানো জমাইয়া একটা বক্সর ভিতরে হারাইয়া, একটা গাইট বান্ধিয়া হারিয়া। আর ওগুত লেখিয়া থই দিমু কিছু টেকা, মানে 10 হাজার হোক আর 20 হাজার হোক, লেখিয়া লইলাম। আচ্ছা। আর এক গরিব বেটার দ্বারে তুই আইবা। আচ্ছা, তে কিতা অইবো তে? ওই বাদে কিতা অইবো তুমি বুঝবায় এমনেও। বুঝছো না নি? এমনে তুমি বুঝবায়, চিন্তা করিও না। আমি ও যেখান কইছি ওখান আরম্ভ করো। এখন টেকা দিবায় নি? টেকা তো দিমু, অইলেও তো। আর ইতো নায়, আমি লগে থাকমু, কলে কলে লুকাই লুকাই দেখমু আমরা, নিতো নায়। নাই, নিতো করগে, নিতো করগে, জমিদারর টেকা নিয়া শান্তি পাইবো নি? খালি তুমি আদামে আমারে ঠগিলাও আর কি, ঠগিলাও। মনো আছে নি, হিদিন পেশাব করাত বইছলাম, তোর আতো ব্যাগ দিয়া, বাজার করছো করিয়া ব্যাগ আনছি, তুই যে লইয়া উল্টা দৌড় দিছলে, মনো আছে নি? হুরুতা গেলা বাড়িত উপাস থাকে না, আর খাওয়া করে না, ইতা মান সম্মান ছাড়ি দে। তুই কোন দিন আমারে কইলে আর আমি তোরে দিলাম না, ওখান তা কছাই? দেইন তো, হ্যাঁ? দেইন, ওটার লাগি তো আইবে। তোর হুরুতা উপাস তুই আমারে কইতে পারছত না নি, কইয়া নিলে কি না? ইখান করলে কি? ঘরে থাকি উল্টা দৌড় দিলে কি? বন্দে দি। জুয়েল রে। ও জুয়েল। ইগু খানো মইলো না ঘুমাই গেল? দুলাভাই কও। ও, অন থাকি এগু কলম আনো আর এগু বাক্স আনো কুনটা। যাও। কুতা না জানে, কলম আর বাক্স দিই। তুমি আনো রে বা, আনো। তুতা করিস না, তুতা করিস না। ইতা মাগনা খাইয়া। বলান মাতিস না, বলান মাতিস না। চিন্তা করতরায় নি। লড়ি ঝড়িয়া হতে। ও বাদে কিতা অইলো জানো? বাদে ঘরর এনে পড়লো মাটি আর। ও এক দেখা মানে ওরা আমি স্লিপ অইয়া বারই গেছি। হুনো, হুনো। আমার কথা কান হুনলায় না। ও ঘর ইখান ঠিক করতাম, টেকা পয়সা তো লাগবো। ওখান কইতাম, ঘুরাই গেছি, ওখান মারতে। ওই নে, ও খালি কিচ্ছু করিও নাই। আচ্ছা। ও, আপনে দিও করক্কা। কিছু টেকা দেউক্কা, করবি হারাই যাবে। আগে কিতা করতে তোর বাজু করিলা, বাদে এমনি পয়সা দিব আমি। লেখমু 10,000 বুত। আচ্ছা। আর ভিতরে থইমু 9,000। আর 1,000 কিতা করবে? আমার এমনি কইলে 10,000 দিতাম। বুঝতে না তুমি। 1,000 টাকা আমার বাড়িত কিছু বেশ ফেরা ফেরা আছে, এখন খাইমু আর। অখন দেও, 9,000 টাকা দেও, 9,000 টাকা দেও। ও আচ্ছা, 9,000 দিতাম নি। নে। ওই দেখ। গুনিয়া আটাই দে। গন্তা হয়ে তো গনা তোর আছে। ও গুনিয়া। ও তোমার এরিয়ার যেছে গরিব বেটার বাড়ির দাড়ি ফালাই আইবে। কে ফালাই তো আমি পারতাম না, তুমি যাও না। আচ্ছা, আমিও ফালাইমু। তো হোক, তো দেখা যাইব। এ বাদে কি ও বাদে সারা দেখবা কালকে, অমনে ঘটনা আমি তোমার দেখাইমু, আমার লগে থাকবা। তুই এক কাম কর, উঠ। ও খাওয়া লাগবো আগে। আচ্ছা, খাইয়া খাই নিয়ে ফালাইমু। যা, খাইয়া, খাইয়া নিয়া তুই বে, বুঝছস নি? তুই বে, আর কুনু বেড়াছেড়া করিস না। না, বেড়াছেড়া করতাম না। ও তোমার আছে নাই, ও বুদ্ধি হতে পারে, এটা ওই, আমি দেখি আর তো তোর বুদ্ধির কারণে ঘুমাইতে পারস না। ঘর জ্বালায় আটা যায় না, বুঝতে পারছো? খালি ঋণ, খালি ঋণ সমস্যা। ও, দাঁড়াও, চাচা। এরা কোন জাগার থাকি আইলা দেখি, বড় নতুন নতুন। চাচা, জমিদার বাড়ি যাইতাম, রাস্তাটা একটু কইয়া দিবায়নি। কইতাম নাকি, কইমু, কইমু। টেকা 1000 দেও, টেকা ছাড়া আনিস মিয়া দম লাড়েন না। এক অ্যাড্রেস কইতে 1000 টাকা লাগবো নি দেওয়া? আচ্ছা, তুকাও, তুকাও, অন্য তুকাইয়া পাইবা যাও। জমিদার বাড়ি তুকাইতে, তুকাও, তুকাও, আমি যাই, যাও, পয়সা ছাড়া আমি আবার কথা কই। তো দাঁড়াও, দাঁড়াও, দিমু। চলো, দেখাইয়া দেও আগে। 1000 টাকা দিলাইতা, টেকা কিতা গাছো ধরে নি? যে কইলো হেরেই দিলাইতা 1000 টাকা। আরে দিলাই, ইনো তুকাইতাম কই, ও ভাই, ও ভাই, গিয়া কই তুকাইতাম, দিলাই 1000 টাকা, কত 1000 টাকা দেয়, দিলাই 1000 টাকা। Google pay, phone pay আছে নি? গুগলি পে, পে, ইতার বা নাই, ইতার দোকানে নাই, তো টুস নুনতা, ওটা, ও, বারো মজা বিয়ালে মিলে, ওনো মতো ইয়ে লইয়া বয় মাঝে মাঝে। আর জমিদার বাড়ি যাইতে সময় ইতা অত মিঠাই নেওয়া লাগতো না, টুস নুনতা নিলে অইবো, তাইন চা দি খায়। ইটা কোন জঙ্গল থেকে আইছে? চলো দিয়া। ও তো ভালাই আইছে, তুমি রাস্তা ভালাই আইছো। বুঝছো না? চলো দিয়া, পয়সা চিন্তা করিও না। পয়সা আগে দিলাই, পয়সা দিলাম। পয়সা দিলাইমু। চলো। টেকা আগে তো কিতা কররায়? টেকা দিয়ার। টেকা আগে দিলাম। পয়সা অইবা। আগে দেখাও বাড়ি, ও দেখাও দে। ও তো বাড়ি, ও বাড়ি। আও। ও বাড়ি। ও বাড়ি নি? ওই, ও বাড়ি। আচ্ছা, ও বাড়ি নি? ওই, ও বাড়ি, ও বাড়ি। টেকাও দিলাম। ও লো। ঠিক আছে, দেখো। ও, ঠিক আছে। যে হইতো আরে ও, এমনি বেইমানি করতে পারি, কিন্তু আমার ইমান শক্ত। ও তো লাগে, আমরারটাও শক্ত, দিলাম তোমারে। দেখা, দেখা। যাও, পড়বা থাকে, যাও, আরামসে যাও, ও বাড়ি। আমার কথা কইও না, বুঝছো নি? হ্যাঁ, কইতাম না। না, আমার কইও না, পথে ঘাটে। দৌড়াও না কিন্তু। সুন্দর আছে বাড়িটা। পরিষ্কার জমিদার বাড়ি তো। আল্লাহ, টেকাগুন ও দালিদ্দর বাড়িত থইতাম, ওগুরে আজও লক্ষ্মী আছে। মানে থইলে, তে কিতা অয় আমার, তা বুদ্ধি করছি, তা হোক না। আল্লাহ, মালিক, কত বেইলর কামে কাজে যাইতাম আসলাম। ইনো কিতা কি গিয়ে রাখলো? দেখিলিতাম না কিতা কি জানি। আমার বাড়িত কে যে কিতা রাখলো, কিতা বাস্কর লাখান দেখি গো। অত সুন্দর বাস্ক। বড় যত্ন করি রাখলো কি গিয়ে। ও তো বড় সুন্দর বাস্ক দেখি রে বো। ইয়া, মালিক, 10,000 টেকা। মাই, অত টেকা। ও মাই গো মাই, আমি কামাইতাম নায়। এখন দেখলাম কি জানি। অত টেকা, অত টেকা। ইয়া আল্লাহ, আল্লাহ, তুমি আমার বায় চাইলিছো মনো কয়। অত টেকা আমি কিলা সামাল দিতাম, এগুন কেউ দেখলো নি কি জানি। ও আল্লাহ, আমারে ইকুন খেলা দেখাইলা রে বা। হালার বা খোদা। 9000 টেকা। বাক্সত দেখলাম, ইনো লেখা 10,000 টেকা, আর টেকা পাইলাম 9000 টেকা। ইস, 1000 গো টেকা কে মারি দিছে না কিতা? 10,000 লেখা যখন, তে তো 10,000 পুরা থাকার কথা, মনো অয় কুনুগে মারি দিছে। হায় রে হায়, 1000 গো টেকার লাগি 10,000 টেকা আমি পাইয়াও আমি পাইলাম না। হায় রে হায়, কে যে নিলো, কে যে কিতা করলো রে বা। 1000 টেকা যদি পাইলিতাম, তে তো আমি 10,000 টেকার মালিক অইগেলাম অনে। ই মাস ভর আমি কামো না গেলেও আমার পরিবার চললো অনে। অবশ্য দেখছইন না, ইতার লাগি নায়। কিতা করতাম অগুন? ইতাম কি ঘরো লইয়া না কিতা? আল্লাহ, তুমি আমার বায় চাইছো, ঠিক আছে, আরো 1000 টেকা মনো কয় ডাইন বাউ তো। আবার দেখি চাই। না, ইনো তো 10,000 টেকা লেখা, 9000 টেকা থাকার কথা, আরো 1000 টেকা যাবায়ও কানো আছে, কানো আছে, কুনবায় আছে। না, তার চিপায় চাপায় রইলো। না, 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 না। টেকা মারি দিছে 1000 টেকা, হায় রে হায় রে হায়, পাইলাম তো, পাইয়াও 1000 টেকা শর্ট, আমার 10,000 টেকা ফুরলো না রে, ফুরলো না। উফ, আইজ আমি বড় মাছ খাইমু, আইজ আমি বড় মাছ খাইমু। জমিদার সাহেব, বাড়িত নি? ও জমিদার সাহেব, জমিদার সাহেব। কে? জমিদার সাহেব বাড়িত আছইন নি? আছইন তাইন, আপনারে তো চিনলাম না। ও, একটু তাইন লগে কথা কইতাম, একটু ডাকিয়া দিবা নি? আচ্ছা, বইন, আমি ডাকলাম। কই? কই তুমি? কই আইলা? ও তো বাইরে আছে। কই আইছইন? মেঘর মাঝে। ও, আপনারা হরগুন চিন পাইলাম না, কান থাকি আইছইন? চিনতে না, আমরা একটু দূর থাকি আইছি, একটা ব্যাপারে মাততাম আচ্ছা, আইছি। বইন না। ও, আউক্কা তো, বউক্কা আইয়া, বউক্কা। একটা ব্যাপারে মাততাম আইছলাম। আচ্ছা, বও না, বউক্কা, বউক্কা। ও, চেয়ার আর এখানোর ব্যবস্থা করো না, সুয়েল ওগু খানো, ওগুরে হো, এখান চেয়ার দিত। একটা চেয়ার লই আও। আচ্ছা, তুমি এক কাম করো, ও তানে লইয়া, ই কে, চিন পাই না। আমার বউ। ও আচ্ছা, তে তানে লইয়া ঘরে দি যাও, আর আমরারেও চাও দিও এক দুই ফিরি, যাও, আচ্ছা, আচ্ছা। ঘরে দি যাও। আইছলাম এক ব্যাপারে মাততাম। আচ্ছা। আপনারার গ্রামো দেখলাম একটা হাসপাতাল নাই, হাসপাতালর একটা দুরবস্থা আছে, বাক্কা দূরে দূরে মানুষ যাওয়া লাগে। ওই, ওই, ও কইছো, ও কইছো, আমার মনর কথা কইলিছো, এখান হাসপাতাল নাই। এখন ও গ্রামো আইছলাম। আচ্ছা। আইয়া মানুষে কয়, আপনেউ বুলে শেষ কথা। আচ্ছা। গ্রামো কিছু খুলতে অইলে আপনারে প্রথম জিগাইতে অইবো। ও। আপনে অয় অইলে অয়, না অইলে না। ও আচ্ছা, আপনারা হাসপাতাল খুলতা নি? ও, ও ব্যাপারেউ আইছলাম আপনার লগে মাততাম। ওই, ও এখান কথা কইছো, আমার মনর কথা কইলিছো, বড় খুশ অইছি। আমারও খিয়াল বাক্কা কদিন থাকি এখান হাসপাতাল করতাম, হাসপাতাল করতাম, কিন্তু কুনু সায় সুযোগ পাইয়ার না, কুনু লাইন পাইয়ার না। বেশ ভালা অইছে তুমি তাইন আইছো। আমরা ওলা মানে সব সময় গরিব দুঃখীতে থাকে, তারারে সব সময় সাহায্য করি। এখন ওই একটা খবর পাইলাম যে ও গ্রামর মধ্যে একটা হাসপাতালর খুব ইয়ো। দরকার, তে দরকার। তো ইখানো একটা খোলা দরকার। দরকার। আইয়া দেখি আপনেউ শেষ কথা, গ্রামো আপনে যদি কন তে অইবো, আর নাইলে অইতো নায়। ওই, ওই না করার কিতা আছে? ইখান তো ভালা কথা, ভালা উদ্যোগ, হি নিতাই তো হাসপাতাল এখান নাই, এখন আপনে বুলে কাম শুরু করাই দিতাম আর কি আগামী মাস তনে। ওই ভালা কথা, আরম্ভ তো করাইতায়, করাইতায় তো। আপনারা নয়, আপনারার বাড়িত কইয়া পাইয়ার না, পরে একজনে পাইছি 1000 টেকা নিছে আপনারার বাড়ি দেখাইবার লাগি। হ্যাঁ? আপনারার গ্রামো 1000 টেকা নিছে। একজনে দেখাই দিছে। ই হারমাদিগু কিগু, ইগুরে চিন পাইছো নি? ও লম্বা করি ওরা দাড়ি উড়ি আছে দেখছি। দাড়ি উড়ি আছে, চুল উল আছে বাঁকা ঘন। আচ্ছা, মাঝে মাঝে ফাকি গেছে। ওই, ওই, ওই। ওইসে আর কওয়া লাগতো নায়, আর কওয়া লাগতো নায়। হারামু আইবা, তুলা বাদে আইবা, আইবা, আইজর মুতান গর্জন না, চিন্তা করতরায় নি? শেষ পর্যন্ত তুমাতান কাছ থাকি পয়সা খাইলিলো। আমরা আইছি বালা কাজর লাগি, গ্রামো অইলা অন্য মানুষ আইলে তো ইয়ো করবো না নি। ওই, ওই। ইগু একবার দেখি আর। ও দেখমু, দেখমু, চিন্তা করতরায় নি। করবার, করবার, কাম কাজ তো আরম্ভ করতে যাবো, বাক্কা দেরি আছে। আচ্ছা, আইসো এমন এক সময়, তাও ঘরে যাও, কুনটা খাওয়া দাওয়া করবা, করিয়া যাইবা, বুঝছো নি? ওখানে আর বইয়ার না, না, কিতা? যাও, কিতা খামা, তো দূরই থাকি আইসো, হ্যাঁ? আর জমিদার বাড়ি আইয়া যাইতা কি খালি মুখে, ইটা কিতা অয় নি? 1000 টেকা। কই গেছে নিল? বাক্সর মাঝে 10,000 লেখা, পাইলাম 9000। হায় রে, আমার ফিতো তো 1000 টেকা কে যে মারলো রে বা, যদি পাইতাম, কি বাজু তো নাই। বাক্সর মাঝে লেখা 10,000, 1000 টেকা আমার এ গাতো তো কুনবায় পাইয়ার না, কুনবায় গেল না। কি যে নিছে কি মনে হয়, কুন দাড়ি ধরে রাখছে, না ওগে মারি দিল। মাই গো মাই, 1000 টেকা পাইলে আলার এগু টেলিভিশন লইতাম পারলাম 10,000 টেকা, 1000 টেকা লাগি কার বাড়ি যাইতাম অখন? ইস। ইটা কুন বাজু তো নাই দেখি, আমার কানো যে ইটা অখন আবার তুকাইতাম। না, না, না। ইস। উফ, হায় রে, হায় রে, আমার পিঠে তো 1000 টেকা বাগো কমও পড়লো রে। 10,000 টেকা লেখা। কানো গিয়া আর তুকাইতাম, বাজু তুকাইয়া হারলাম। কানো গিয়া তুকাইতাম। কিতা? না। হায় রে হায়, 1000 গো টেকা। 10,000 টেকা ছাড়া এগু টেলিভিশনও মিলে না। কানো যে ফালাইলো। আমার কিতাব কইলো। হের। বাবা, ছাগল অইলে না কিতা রে গো? কিতা তুকারায় ইনো? না, তুকাই ছাগল এগু অনো। ছাগল ফাতার তলে হামায় নি? চউখ দেখি লাল অই গেছে, গাঞ্জুড়ি লাখান, রাইত কিতা ঘুমাইছো না নি? আরে বো ভাই, মাতিও না। অনো এগু ছাগলর বাইচ্চা তুকাইয়ার। ছাগলর বাইচ্চা অনো পাইতা কানো রে বো, তুমার মাথা খারাপ অইছে নি? মাতিও না রে বো ভাই, আমার ফাইয়া দন আমি হারাইলাম, বুঝছো নি? আচ্ছা, আচ্ছা, এখন বুঝছি, যে চলো, জমিদারর বাড়ি যাইতায় নি? হ্যাঁ? জমিদারর বাড়ি যাইতায় নি? ওই যাইতাম, যাইতাম। চলো, চলো, সকাল সকাল যাই, গেলে আইমু সকাল করি। আর তুমি যাও বা, যাও, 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 আমি মাতে, মাতে, ভালা লাগে। তুমার মাথাত দোষ ধরছে নি, ইনো ছাগল তুমি ফাতার তলে কই পাইতায় বা? চলো, ইস, চলো, ও ভাই, ভাই, জিনিসটা তুমি বুঝরায় না রে ও ভাই, বুঝছো নি? আইও, আইও, এক লগে। তুমি যাও রে বা ভাই, এখন আমার লগে মাতিও না, আমি তো টেনশনো আছি, বুঝছো নি? বুঝরায় না তুমি। টেনশন বাদ দেও বা, চলো, হবাইতে গিয়া এ পরে যেতা করা যাইবো। তুমি টেনশন কিতা করো, ছাগল ওদিকে গেলে ভাই, দেখি দিও, আমি তাহলে কইমু। চলো। ইস, ও ভাই, তুমারে বুঝাইতাম পারলাম না, বুঝছো নি? থুড়া লাগি আমার এগু টেলিভিশন লওয়া আমার লাগি হারাম অই গেছে গিয়া, বুঝরায় না তুমি। ওহো, টেলিভিশন পরে লইবা, চলো, জমিদারর বাড়ি তুমি আই। যাইতাম নি কো? চলো, চলো, চলো। আচ্ছা, তুমি আটো, আটো, আমি আইয়ার, যাও। আরে তুমি কি রে বো, ইনো ফাতার তলে ছাগল কি ঢুকে নি? চলো, চলো। দূর বা, তুমারে লইয়া পড়ছি আরো বিপদ। জমিদার বাড়ি সকাল গেলে সকাল আইমু তো, বুঝো না নি? সকালে ইটা জমিদার আমার মন দিল বালা নাই, বুঝছো না নি? মানুষ ভিড় অই যাইন তো, আমরা একটু আগে যাই। আমার কিসমত থাকি আলি গেছে, তুমি জমিদার বাড়ি মারো। আজকু আমার কিসমতটা বালা নাই কইয়ানু। কিতা কও কিসমত বালা নাই রে, ও পাগল অইছো নি, না গাঞ্জা খাইছো? কুনটাও খাইছি না, আমার হকলতা ঠিক আছে রে ভাই, থুড়া লাগি আমি এগু টেলিভিশনর মালিক অইতাম পারলাম না, অখান আমি পস্তাইয়ার আমি। ওহো, আচ্ছা, আচ্ছা, ইটা অইছে। আনিসে কাইল কিতা করছে জানো নি? কিতা করছে? কিতা করছে না অখান কও। অউ যে আমরার বাড়িত যে আইলা দে, অউ যে হাসপাতাল করার লাগি যেরা আইছইন যে, অউ এরার গেছ থাকি টেকা 1000 মারি দিছে, চিন্তা করতরায় নি? কিতা কও? কইয়ার তো। আমি তো কইও আনিস ইগু নাম্বার ওয়ান বাটপার। আমি তো জানি ইগু বাটপার। আমার কথা তো পাত্তাও দেও না। ও হুনো, পাত্তা দিলাম না কিলা, দিলাম না কিলা। আমি তো জানি ইগু বাটপার, এর বাদেও তো বুদ্ধি আছে, বুদ্ধি আছে, অতার লাগি রাখি আমি কান্দায় কান্দায়। আর কই যুদি নিজর কারণে যুদি মানু এগু বেলাইন থাকি লাইনে আয়, অখানর লাগি, বুঝছো নি? ওইটা সারার বাদে ইতা তো গরিব মানুষ, ইতা যাইতা কানো কও? ইখান ঠিক আছে, এরপরেও তো। ও তো। ও, আইছে, আইছে, খাল, ইগুর হায়াত আছে, আইউক্কা, আইউক্কা, হিনটা হায়াত থাকে। ওই, ওই, আইউক্কা। ভালা আছইন নি? আপনে ভালা আছইন নি? ওয়ালাইকুম আসসালাম। আছি ভালা, আছি। না, অনো বই। ও, ইনো কিলা বইছত? ওবা যা, ওবা যা, ও ভিতরে থাকি চেয়ার গুয়ারে কতখান আন, আনিয়া বও যা। সদমা কিতা? আগে চেয়ার আনগি যা, চেয়ার আনগি, তুতা করিস না, তুতা করিস না, চিন্তা করতরায় নি। তুমিও যেন নানি, হে কিতা অনো চেয়ার লইয়া আমরার লগে বইতো নি, আমরার লগের নি হে, চামচারে চামচার মতো থাকতে দিও। বক বক, মানুরে হুরু বড় করইন না, ইতা পারে না, ইতা পারে না। কউচা, হাতে ফালাইয়া। আমি দেখছি না। দেখছো নি, দেখছো নি? না, আরো বও আনিয়া। দেখছো নি? তুরা করে বই যাই, বেয়াদবি অই যিবো। কান্দো বই যাও তুমি, কান্দো বই যাও। এরে, জিগাও না, কালকের 1000 টেকার কথা। জিগাইয়া তো দম লও না, বইতে দেও না। এই হারাম। হারাম, অউ যে কাইল যে তুই কাণ্ড খান করলে, ওটা বালা করছত নি, কো? বালা করছত নি? তোর যুদি পয়সার দরকার আছলো, তে তুই আমারে কইলে না, হ্যাঁ? তুই অউ যে হাসপাতালর লাগি আইলা যে, অউ এক বেটা আর এক বেটি আইলা, হ্যাঁ? আর তুই টানটানোর গেছ থাকিও টেকা 1000 খাইলিছত। জি না, জি না, ইতা কিতা কইন? আমি তো কালকু আস্তা দিন মাছ মারাত আছলাম, আমি বাড়িত আছলাম না। দেখছো নি, দেখছো নি, বেইমানর লগে রিস্তা উভার অইন না। জি, কিতা কইরা নি? আমি তো কইও তুমারে হকল সময়। অখন মাছ পাইছি, অতটা পাইছি আনিয়া। তুমার বাড়ি দিলাম অনে, বুঝছো না নি? অউ বেটি গিয়ে তো অউ যে অনো কুলা তার মেঘরে খাইলছে, বুঝছো না? আমি বাড়িত আনি দিলাম অনে। আমি চাইতে, আমি ফালাই তো আপনারে খাই না, বুঝছো? আমি তো দেই আপনারে। বুঝছেন, কত বড় বেইমান, কত বড় বেইমান। তুই বেইমানির টাইটেল খানো পাস করছত, হাছা কথা কইলা, হাছা কইলা, আইজ তুই আতর কান্দা চাটস, কইলা, বেইমানির টাইটেল তুই খান থাকি পাস করছত? না, বেইমানি না তো, অখন কই দিছি নে কিতা? কইলিছইন নি, কইতা নানি তে, কইতা নানি, মিছা মাতস কিতার লাগি তুই? অত সময় থাকি আমি তোরে জিয়ার ফুজার করি যাতে তো তুই কইলিতে নানি। না, ও দেখলাম শেষ মাস লাগাইয়া দুগু। গ্রামর একটা ঐতিহ্য আছে, মনো করছে আলুগা মনো করে আমরার গ্রাম। আমরা ওখান দেখাইলাম গো, যে আমরা গ্রামর শিয়ান মানুষ আছইন, তারারে ঠগিয়া করা। শহর তো এখানে কিতা আছইন খানি দিতে হয়। ও চিন্তা করছো নি, চিন্তা করছো নি? আমার বাড়িওখান, আমার বাড়িওখান দেখাইয়া দিতে টেকা 1000 লাগে নি? অনু কানো ধরছি, ছিড়ি ফালাই দিমু নু, হ্যাঁ? ছিড়ি দিবা, আচ্ছা, হুনো তে, ও। চিন্তা করতরায় নি? আচ্ছা, টেকা 1000 দিলে ঘুরাইয়া, হুনো তে আমি খরচ লিছি। হুনছো নি? আমি দিলাইতাম নি? আমি কিতা তুমার কুনু মতর দুলাভাই লাগি না কিতা? খালি ঘড়িয়ে ঘন্টায় যে তুমি আমারে কিরানিত থাকো। তুমি বকিও না রে বা, তুমি বকিও না, বুঝছো না নি? আমি আর ইতা করতাম নায়। আর ঠাকু ভাই, কিতা করমু, বড় ফ্যামিলি, হুরুতা ফুরুতা বেশি, শরীলো শক্তি নাই, পুষ্টির অভাব, কাম কাজ করতে পারি না। আচ্ছা, ওই যে কান্দিস না তে, কান্দিস। শেষ নাই। কান্দিস না, ও হুনো বা, কান্দিস না। জানোস তো, কান্দা হুনলে আমার এমনে মন ভাঙ্গি যায়। দিল গল তুমি দিলাইও। বলে যাও ফট করি। অইছে তে, অইছে, আমি এক বুঝ দিছি, এক বুঝ দিছি। ছি, ছি, ছি। ও, বাড়িত তো আছি। আচ্ছা, যাই গি আমি। বক্কা। কানো যাইতে, যাইতে কানো না বা? কিওর ঘরো যাইতে? আজকে জিনিসটা মোটামুটি সামনাসামনি একটা জিনিস ধরা পড়ছে। জমিদার সাব, এখন বড় ভালা অইছে, সব কিছু তো সামনাসামনি, তবে আপনার কাছে আমার একটা জিও, ওই যে আনিস বেটা, তাইন আমার কিছু টেকা নিছলা রে বা, কয়েক দিন অইগেছে এই টেকাটাইন আমি পাই না। আর এখন অউ যে বাগাবাগি করছইন আমারে দেখিয়া, তুমি তো বুঝছো না কথাটা। অউ আমার টেকাটার দিবানি না, তা না, ওটা তো আমার একটু বিচার করিয়া। চিন্তা করছো নি, চিন্তা করছো নি, হারাম ওটার লাগি তো বগলা বগলি করের। আচ্ছা, আমি ইখান দেখিয়া দিয়ার রে বাবা, ইখান দেখিয়া দিয়ার। আর তুমার কিতা অইছে বা, আব্দুল সালাম? ই তুমি ইতা করো কি, পাগল উগল অইছো না কিতা বেটা, হ্যাঁ? কিতা রে ও সালাম ভাই, খালি তুমি বুঝবায় এক বেমতাল অইয়া খালি নিচেদি কিতা তুকাতুকি কিতা কর। আইছো কই হো, জমিদার সাবর বাড়ি আইছো, তাইন কিতা কইতো বাবায় খিয়াল করো। তুমি খালি মাটি বায় তুকাও কিতা? ও না, পুরা একটু শরীর খারাপ লাগের, বুঝছো না নি? আর কিতা কিতা করা লাগে, জমিদার সাব নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, আনিসর বিচারখান আগে করো। করিয়ার তে, তুমার ভিতরে জ্বালা হামাই গেছে নি, দমলো না, হে আনিস। কিতা বিচার করতাম ইগুর বা, আমার মাথা উতা গরম করিলার বা। কিতা বিচার করতাম তোর কথাই, কত পাইতো বেটায়? 1700। ও চিন্তা করো, 1700, 1700 টেকা তুই আইজ অতদিন থাকি বেটারে আটাইতরে, তা বালা করতরে নি, হ্যাঁ? আচ্ছা, আমি দিমু বেটা, ইতার লাগি চিন্তা করিও না, যাইবার সময় লইয়া যাইও, লইয়া যাই। উঠ অন থাকি, উঠ, উঠ, উঠিয়া ঘরো উবা, ঘরো উবা কিতা? চিন্তা করতাম, আও, অনু বও আইয়া, বও বেটা, বও। হারাম, আমারে শুষিয়া খাইলো, জ্বালাইয়া ছালি করলো, ছালি করলো। মাতিয়া লাভ নাই রে বা। ও সারা গাঁও তো অইছে নষ্ট করিয়া। ও কাইল আইছইন এক গুরু খান থাকি, বারা থাকি অনো, ও হাসপাতাল বানাইতা, বুঝছো নি? আমার বাড়ি দেখাইয়া দিয়া 1000 টেকা মারি দিছে। এই লড়াচড়া করিস না, অনো উবা। অনো উবা। হুরুতা মুরুতা এক খারাপ, বুঝছো নি? দেখি আমার দুখ লাগে যে আমি বেশি খুঁজি না। আর আমার লগে খালি তাড়াতাড়ি করতে করতে 3 বছর থাকি বেটায় এইরকম করে। ওই, আর কুনু মাত এখান মাতিলে আইনি হুরুতার লাখান ফেন ফেন আরম্ভ করি দে। আর আমি জানো তো কান্দা সহ্য করতাম পারি না। আর আমার হুয়াইগু ঠগা তোলা গরম রে বা। মাথা গরম করিলাই। আচ্ছা, হুন চাই, আমার কাইলকুর পয়সার খবর কিতা? চৌ কাটাইলে দিব, দেইবা খানো কারবারটা। আচ্ছা, ও ভাই, তুই আগে দিয়া আমার সামনে আয়, আমার সামনে আয়। ওই দেখো। এই, ও যাইতা মতো বউ না হে। ও বা। কই আর কিতা গনো? না, আর তো খালি খাওয়ার। কিতা অইছে? কিচ্ছু অইছে না। ও এটা, অনো বও রে বাবা, ভাই, আগুয়াও চাই। ও আগুয়াও, অনো বও চাই। তুমার লগে থুড়া মাত আছে। তুমার ধ্যান জাগাত আছে নি, না পাও দিলি ভাই? আছে জমিদার সাব, আছে। কইন চাই, কিতা কইতা? জমিদার সাবরে কইয়ার, ওদিন তুমার টেকা ফালাইছলাম আমি, অউ টেকা তাইন পাইছইন, পাইয়া ওই দেখো পাগল, আধা পাগল অইয়া ঘুরে। টেকা পাইলে মানুষ পাগল অই যায় নি? বুঝ পাইলাম না ব্যাপার। যে তান বারান্দাত আমি টেকা ফালাইছি, ওদিন আর বক্সকুর উপরে লেখিয়া আইছলাম, লেখলাম না যে 10,000। 10,000, 10,000 লেখলে। 9,000। অয়। ও তাইন পাইছইন বক্সকু, পাইয়া দেখছইন বক্সর উপরে লেখা 10,000, তাইন ভিতরে পাইছইন 9,000 নানি। ও 1,000 তুকাইয়া পাগল অই গেছইন। বুঝ পাইলাম সারাতে। ইতা আনিস মিয়ার বুদ্ধি আছে কপাল। এই, কিতা কররে তুই? ওহো। ইতা কিতা দে? হুশ নাই নি তোর জাগাত? আমি মনে করছি আরো খেয়াল করছি না। হুশ নাই নি তোর? আমি খেয়াল করছি না, আমি মনে করছি আমার বাড়ির বেটি মনে করছি, বেড়া লাগি। চিন্তা করতরায় নি, চিন্তা করতরায় নি। তোরে আমি কিতা করতাম, ক, কিতা করতাম? তুই শেষ পর্যন্ত চিন্তা, কিতা কইতাম তোরে, ক? হ্যাঁ? এর লাগি কই বেশি লাই দিও না, লাই দিতে দিতে মাথা নাই, না, এখন আমার বুদ্ধি বুঝছইন নি, এখন কিতা অইছে? ও ব্যাপারটা দেখইন না। বুদ্ধি, বুদ্ধি, বুদ্ধি করতে পারলা কথা, তোরে আমি জিয়ার ফুসার করছি, তো কইতে তো, যে তুই শেষ পর্যন্ত কিতা করতরে, খেয়াল করতরে নি? আচ্ছা, রে, আমার ভুল অই গেছে, আপনে মাফ করি দিবা আমারে। আচ্ছা, অইছে, মাফ করি দিলাও। মাফ করনেওয়ালা শ্রেষ্ঠ হয়, বুঝছো না নি? অয়, অয়। আচ্ছা, হুনো। ও যাও, ও যা। ও বা, ও বা, ও বেটা। কি হুশাও, হুশাও। কও জমিদার সাব। হাছা হাছা কইস, মিছা মাতিস না। এক কালাম মিছা মাতিস না। না, না, মিছা মাততাম না, কইন। আচ্ছা, তুই পয়সা পাইছস তোর ঘরর দারো? হ, কও, কও, আমরা দেখছি। কও, হকলতা কও। জমিদার সাব, কইতাম, হাছা কইতাম নি? তুমি মিছা কইতে নি, মিছা কইতে নি, চিন্তা কানো কিতা মাতে? পয়সা আমি পাইছি জমিদার সাব, অইলে 1000 টেকা বড় কম পাইছি, কুন হারামে মারি দিছে রে বা, এত না। কিওর 1000 কম? এতো 10,000 লেখা আছিল, আমি গনিয়া 9000 টেকা পাইছি, আর 1000 টেকা আমি আইজ পর্যন্ত তুকাইয়ার, কুনুবায় পাইয়ার না। কুন হারামে আমার কিসমত বাগটা রাখি লাইছে। দেখছো? হদিন আমারে জিকাইছলায় যে মানুষর ভেদাভেদ কিতার লাগি, একজন গরিব, একজন ধনী কি? আমি কইছিলাম নি, তুমারে উত্তর দিমু, তুমি আমারে টেকা দিও। অউ দেখইন জমিদার সাব, বুঝছো না নি? আমি কইছিলাম যেন, তুমি যেন জিকাইছলায় আমারে, ভেদাভেদ কিতার লাগি, এগু ধনী কি আর এগু গরিব কি মানুষ? হ্যাঁ, তফাত। অউ তফাত আমি কইছিলাম, টেকা দেও, আমি দেখাইয়া দিয়ার। অউ তফাত বুঝইন। ইগুর কলই, উপরআলায় কলইও দিছে না আধা কেজি, আর পাইলছে 1 কেজি, তখন পাগল অইগেছে, বুঝছো না নি? আর থুড়া বলা 9000 টেকা দেয় পাগল অইগেছে, 9000 টেকা তার তৃপ্তি মিটের না। অউ তার লাগি ভেদাভেদ। আচ্ছা, ওই, ও তার বুদ্ধি আছে। বুদ্ধি আছে। তুমি তুমার উত্তর পাইছো নি প্রশ্নর? আমিও চিন্তা করতে করতে পাইয়ার না, একেবারে আছা, হ্যাঁ? একেবারে বানানেওয়ালায় বানাইতে সময় ওলা দিছইন। রিজেক ওলা বাটে দিয়া দেইন সবরে। দিয়া দিছইন, দিয়া দিছইন। যার যতখান হেসিয়ত আছে অতখান দেইন। আওয়াজ বুঝ পাইলাম। তার বেগ আধা কেজি হারাইছে, 1.5 কেজি, তাহলে বেড়া লাগি গেছে তো। ও বেটা, ই পয়সার মালিক কে জানোস নি? জানোস নি? না, জমিদার সাব, আমি তো ও যাও, তুমার জমিদার ই পয়সার মালিক, বুঝছো নি? আমরার এক প্রশ্নর উত্তর পাইয়ার না, তার লাগি আমরা ই কামখান করছি। ও আনিসর বুদ্ধিতে, বুঝছো নি? ই কিতা কও জমিদার সাব, ইতা কিতা কও? আচ্ছা, কান্দিস না বেটা, কান্দিস না, আগে আমার মাত হুন, মাত হুন। পাইয়া তুই বড় খুশ অইছত না নি? আমি তো আপনার টেকা জানি না। আমি আপনার টেকা জানি না, আমি আপনার টেকা, আমি তো তুবাইয়া পাইছি, আমি কইছি মনে হয় পাইলিছি। ও হুনো মাত। আচ্ছা, হোক, ও গরিব মানু, পাইলিছে যে জাগাত, নেওগি। আচ্ছা, নেগি, নেগি, আমার দায় দাবি নাই, দায় দাবি নাই, বুঝছত নি? অইলে রে বাবা, আর কইতা, তারেও কইতায় কিতা, কইতায় কিতা। আচ্ছা, যাও, যাও। দে, নেগি তুই, নেগি আর তুকাতুকি বাদ দে রে বাবা, ইনো 9000 টেকা আছলো, আমরা তুইও হারাইয়া 9000, যাও। ঠিক আছে রে, সালাম ভাই, পাইছো, আর মাথা খারাপ করিও না, অগুন পাইছো, অগুনউ বেশি। জমিদার সাবরে কইয়ার, আর আমারে শরম খান্তা দিও না। আমি অইতো আপনারারে পরীক্ষা করতে, আমি বিষয়টা আসলে বুঝছি না। অভাবর তাড়নায় 9000 টেকা পাই, আমি 10,000 লেখা যখন দেখছি, ভাবছি আমি 1000 টেকা আমি তুকাইয়া লোভ সামলাও, লোভ সামলাও, লোভ সামলাও। 9000 টেকা তৃপ্তি অয় না তুমার, 10,000 টেকা, 1000 টেকা তাই পাগল অই গেছো। মূল্য বেটা 300 টেকা নাই করো। যাও, যাও, পাইছো, পাইছো, আচ্ছা, যাও। আচ্ছা, যাও, যাও, যাও। আচ্ছা, আমারে মাফ করি দিবা, আল্লাহ ওয়াস্তে। অইছে, যাও। লোভে পাপে। যাক্কা, যাক্কা। যাও, বুঝ খান যে আমায়। আমারে কিচ্ছু করা যায় না, টেকা 2,500-3 হাজার টেকা, থুড়া সমস্যা, বেটি এগুর সমস্যা, বাপর বাড়ি লইতাম, গাড়ি লাগে এখন। এর মাত খান হুনরায় নি? তুমার, আচ্ছা, তুমার জিবরা খান অত লাম্বা কেনে? অউ ই বেটার যে 1700 টেকা, অগুন ঋণ মারা লাগবো। হিতার গেছ থাকি 1000 খাইলা, হিগুন দেওয়া লাগবো। আবো শুষিতায় নি আমারে। তুমি কত শুষিতায়, কত লুটিতায় আমারে দেখো। তুমার কিতা গতরো আর খাল চামড়া নাই নি, কুন্তা নাই নি? খাল, মাইয়ে হুরুবালা কইছলা, গন্ডারর খাল, অউ গন্ডারর খাল লাগে না। চিন্তা করিলায় নি? সামান্য টেকা দিয়া সাহায্য করইন। কইয়ার, তুমি আর যাওগি বা, আইজ বুঝছো নি, তুমার পয়সা বিয়ালে লইয়া যাইবা আমার জুয়েলে তুমার বাড়িত, বুঝছো নি? আচ্ছা, ঠিক আছে রে বা, বিকালে না, কাইল সকালে দিলেও অইবো, আমি এখন তো পাইমু পয়সাটা। অয়, পাইবায়, আচ্ছা, যাও, পাইবায়। অউ যে আনিস যে, এ হারামর বাইচ্চা, আমি আর কুনুদিন এরে আর পয়সা দিতাম না। আচ্ছা, পয়সা দিও না। দিলে না বেটা, দিবে সময় মতো। কেমনে দিত দাম? দাম কেমনে দিত? বেটার টেকাগুন দিলাইলে তো অইলো না। আল্লায় যারে যতখান দিছইন, অখানর উপরে যুদি সন্তুষ্ট থাকতো, তে মনর মাঝে ই অশান্তি থাকলো না অনে। অউ দেখো বেটায়, 9000 টেকা পাইলো, যেগুর ঘরো 100 টেকা থাকে না। ওই, ও 9000 পাইয়া, এর বাদে অন্য 10,000 লাগে তার। আল্লার দেওয়া রিজেক, ধন দৌলত সম্পত্তি যেটা আছে, অতার উপরে যুদি মানুষ সন্তুষ্ট থাকতা, তে ই অত অশান্তির মাঝে থাকলা না অনে। অউ চাও, অউ হারামর তামা দেখরায় নি, তার মূল্য নাই, যেবো 100 টেকা এগু। 9000 টেকা পাইছে আর বাক্সর উপরে 10,000 লেখা, 1000 তুকাইতে তুকাইতে মরি যার গিয়া। কতি জাতর লোভ চিন্তা কররায় নি, চিন্তা কররায় নি। মানষে যুদি অখান বুঝিলিতো যুদি, অউ আল্লায় যা দিছইন অখানর উপরে যুদি সন্তুষ্ট থাকতো যুদি, তে ই অত দুর্দশার শিকার অইলো না অনে, বুঝছো নি? অশান্তির শিকার অইলো না অনে।